టీవీ ఛానల్లో 6:30 గంటలకు ప్రసారమయ్యే సీరియల్ చెల్లెలు కాపురం. ఈ సీరియల్ ఎంతో మంచి పాపులారిటీను దక్కించుకుంటుంది. ఇంకా ఈ సీరియల్లో హీరోయిన్గా శిరీష గారు ఎంతో మంచి నటనతో అందరినీ ఆకట్టుకుంటున్నారు. అయితే శిరీష గారు నిన్న తన బర్త్డేని సెలబ్రేట్ చేసుకున్నారు. దానికి సంబంధించిన పిక్స్ను తన సోషల్ మీడియా ద్వారా షేర్ చేసుకున్నారు. ఈ పిక్స్ని చూసిన వారంతా బెస్ట్ విషెస్ని తెలియజేస్తున్నారు. ఇదే ఫ్రెండ్స్ ఈ వీడియో. ఇప్పుడు ఆ ఫొటోస్ని మీరు కూడా చూడండి. ఈ వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం వాసవి ఆల్రౌండర్ ఛానల్, మహేశ్వరి ఆల్రౌండర్ ఛానల్ని సబ్స్క్రైబ్ చేయాలని కోరుకుంటున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్.